นี่ครับนี่ มะพร้าวใหม่ๆ สดๆ จากต้นเลยนี่ จากสวนพ่อใหญ่ไม้ที่ลาวปลูกไว้เนาะ มื้อนี้มาเยี่ยมลาว ลาวให้ซิมเบิ่งว่าซั่น ก็ถือโอกาสมาเป็นแม่สร้อยนางลำ ซิมมะพร้าวให้ลาวก่อนนี่ ซิมน้ำมะพร้าวนี่เนาะ นี่เนาะ สุดยอด สุดยอด ออกหวานๆ นิดนึงเนาะ บ่หวานแฮง คนที่เป็นเบาหวานก็น่าสิกินได้เนาะ ได้ ประมาณนี้ ได้ ประมาณนี้เนาะ ได้ นี่เพิ่นรับประกันแล้วเนาะนี่ ปลูกเองในสวน มาเลยครับ มาเลย สวนพ่อใหญ่ไม้อยู่เนี่ยใกล้ๆ นี่ละนี่ ภูถ้ำทองนี่ ใกล้ภูถ้ำทองนี่เนาะ มาตามถนนแดงมาเลย มาอยู่ขวามือเนาะ อยู่ขวามือ มาเส้นอันนี้ละ เส้นที่วัดบ้านหนองบัวนี่เนาะ บ้านหนองบัวนี่ มาวัดโลด มาวัดแล้วก็เลี้ยวขวามาบาดนี้ แม่นเนาะ เลี้ยวขวา เออ ประมาณ 100 เมตร ประมาณ 100 เมตรนี่เนาะ แนมเข้ามาก็สิเห็นบ้านหลังน้อยๆ อยู่ตรงนั้นเนาะ บ้านหยังก็ เกาะ อัน เออ บ้านข้างเกาะโมเดิร์นเพิ่นน่ะ ตรงนั้นน่ะ สวยๆ งามๆ นี่ สวนนี่ก็ โอ้ เย็นๆ เย็นเนาะ นี่แหละครับ